여름만 되면 에어컨 틀자마자 퀴퀴한 냄새 나죠? 청소 안 하면 곰팡이 냄새에 먼지 폭탄. 필터 청소 어렵다고요? 딱 1분이면 됩니다. 먼저 에어컨 덮개를 열고 필터를 꺼내요. 청소기 흡입구로 먼지를 쓱쓱. 물에 중성세제 살짝 풀고 헹궈주면 끝. 저는 퀴퀴 지금은 뽀송뽀송. 냄새 사라졌죠? 이 영상 여름 전에 꼭 저장하세요. 구독은 꿀단지 1분. 꿀팁은 평생.